ప్రపంచాన్ని వణికించిన కరోనా మనకందరికీ పరిచయమే. ఒకప్పుడు మనల్ని భయభ్రాంతులకు గురి చేసింది. వైద్యులు ఇంకా భయపెట్టి ఆ భయం వల్ల చాలామంది చనిపోయారు. అలాంటి కరోనా మీద ఒక దండకం రాశాను. ఈ దండకం కనుక మీకు నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. కరోనా భయంతో చాలామంది చనిపోయారు. డాక్టర్లు కూడా అలా భయపెట్టకూడదు. కరోనా మహమ్మారి ఓంకారి హిరింకారి శాంకరి భయంకరి కలి అవతారమెత్తి కలిజనుల కుత్తుకుల బట్టి ఆడించు నీ సృష్టికిన్ కారణం బెవ్వడు. అనేక రూపాలుగా నిన్ను నీవు మార్చుకొని దేశాలు దాటి నీ సాటి లేరటంచు అహంకారి అయి పాపపుణ్యంబు జోడక వయసు నిమిత్తంబు లేక మానవాతీతంబై మామూతులకు సిక్కాలు పెట్టించి మనిషికి దూరాలు పెంచి లవర్సును ఇబ్బంది పెట్టించి దయలేక ధరణికి వచ్చి ప్రపంచాన్ని శాసించి నిన్ను వంచు నరులు లేరంటూ గర్వకారి అయి జనుల పీచమనచి మా ఊపిరితిత్తులు ఊడ్చేసి మా గుండెకు బొక్కలేసి మా లివరును పాడు చేసి జవసత్వాలుడిగించి ప్రాణాలను హరింపజేసి మా ఉసురు తీసి ఊళ్ళేలుతున్నావు. దేవుని గుళ్ళు మూతేసి రాకపోకలు బందు చేసి మమ్మల్ని ఇంటికే పరిమితము చేసి ఆడించు నీ ఘనత దేశాల వ్యాపించి నీ సంతతిని పెంచి జీవాయుధాలై దాడి చేసి చావు కబురు చల్లగా వింటూ సంబరపడి మా దిక్కులేని సావులకు ఆనందపడి మందులేని రోగమై మా ప్రాణాలను విందారగించి ఒకరికొకరు ఎడబాటు దిక్కులేని సావులాయే. ఎక్కడ పుట్టావో క్షుద్రశక్తివై మా జీవితాలు బుగ్గి చేసి నువ్వు దాడి చేసిన వారి వంక చూడక దగ్గి గొంతుబాయే చీది ముక్కుబాయే నాలుక ఋషిగోల్పోయే. నీరసాలు తెప్పించి జవసత్వాలుడిగించి సావే శరణ్యమనిపించి నీ ఉనికిన్ మరుగుపరచి విచిత్రాకృతిందాల్చి నీ ప్రచండ ఉగ్రరూపంబుందాల్చి రావణ కాష్టంబులా జనులగాల్చి ప్రపంచాన్ని వణికించి పొల్యూషన్ తగ్గించి ఇళ్ళకే పరిమితం చేసి రణము సల్పి ప్రాణముల్గొనిపోయి రోజు రోజుకి నీ సంతతి పెరిగి నీ పేరు ప్రఖ్యాతులు దేశాల వ్యాపించి నీ రూపంబును మార్చుకుంటూ పరిశుభ్రత మాకు నేర్పించి దూరాలు పెంచి నీ వల్ల ఒక ముద్దు ముచ్చటలేదు క్షణిక సుఖాలకు దూరం చేశావు. నీ జీవాయుధాల దాటికి దిక్కులు పిక్కటిల్లి తగు జాగ్రత్తలు పాటించి ముక్కోటి దేవతలకు మ్రొక్కి ప్రణమిల్లి ప్రజలు ఆహాకారాలు చేసి ప్రాణతీపి చేత భయభ్రాంతులకు గురి అయి నీవే కాదు వైద్యులు కూడా భయపెట్టి చంపిరి. నీ ఉధృతి తగ్గించి శాంతించి మమ్మెల్ల రక్షింపవే. ఓం శాంతి శాంతి శాంతి.
సర్వే జనా సుఖినో భవంతు. సర్వే జనా సుఖినో భవంతు. సర్వే జనా సుఖినో భవంతు. జై శ్రీరామ్.